OK了嗎？哎喲，哎喲，哎喲！遽遽拍手啊！哦，莫伸若手啦，嘿，遽遽繼續拍手。拍久兜啦，嘿，遽遽。嘿。哦，你係麼个？啊，做麼个？啊，恁得人驚哦。啊，恁跳，喂。嘿，大家好。 大家好。 𠊎俚係Mr. and Mrs. Hakka。欸，這禮拜第四集囉。 係啊。 欸，𠊎俚當乖，全部無出去尞。 真个。 所以係放阿翔个影片分大家看。 哈，係最近鬧當大个阿翔嗎？ 毋係啦，毋係該隻，𠊎俚个倈仔啦。 哦，著咧，𠊎俚个倈仔乜係。 阿翔啊吼。 乜係阿翔。 嘿，這禮拜个節目會唱自戀歌，著，還有訪問跳舞个先生，吳宇勳先生。 著。 大家愛準時收聽哦。耶。再會了。 拜拜。